రోజు మనం చూడబోయే గ్రామం కేసనపల్లి. ఈ గ్రామం కూడా కోనసీమలో ఉన్న ఒక అందమైన గ్రామమే. కొబ్బరి తోటలు, జీడి, మామిడి ఈ గ్రామంలో విరివిగా పండే పంటలు. అంతేకాదు సముద్ర తీరం ఉండడంతో ఒక అందమైన బీచ్ కూడా ఈ గ్రామంలో ఉంది. ప్రతి సంక్రాంతికి గోదావరి జిల్లాల వారు వారి వారి ఊళ్ళకు వెళ్ళడం ఆనవాయితీ అయితే, అందులో ఎక్కువ మంది ఆ 3 రోజులు కేసనపల్లి వెళ్ళడం ఆనవాయితీ అని చెప్పుకోవచ్చు. ఎందుకంటే ఆ 3 రోజులు ఇక్కడ జరిగే ప్రోగ్రామ్స్ ఆ విధంగా ఉంటాయి మరి. మనం వంతెన దాటి కొంచెం లోనకి రాగానే రైట్ సైడ్ లో ఒక ఆలయం ఉంది. ఈ ఆలయం చాలా ప్రశాంతమైన వాతావరణంలో ఉంది. చుట్టూ చాలా రకాల మొక్కలు ఉన్నాయి. ఎక్కువ ఖాళీ ప్లేస్లో అయితే ఈ ఆలయం ఉంది. ఈ ఆలయం చూసిన తర్వాత కేసనపల్లి గ్రామంలోకి వెళ్ళి ఆ గ్రామం ఏ విధంగా ఉందో చూద్దాం. ఆ గ్రామం చూసిన తర్వాత ఇక్కడ దగ్గరలో సముద్రం ఉంది. ఆ సముద్రం దగ్గరికి వెళ్ళి అది కూడా చూద్దాం. కేసనపల్లి గ్రామం ఎక్కడ ఉంది అంటే ఆంధ్రప్రదేశ్ రాష్ట్రం తూర్పు గోదావరి జిల్లా మలికిపురం మండలంలో ఉంది. ఈ గ్రామం తూర్పు గోదావరి జిల్లాలో ముఖ్య పట్టణమైన కాకినాడకి 82 కిలోమీటర్ల దూరంలోనూ, మండల హెడ్ క్వార్టర్స్ అయిన మలికిపురానికి 7 కిలోమీటర్ల దూరంలోనూ ఉంటుంది. నమస్తే అండి. అంటే కేసనపల్లి అంటే మొత్తం 3 కలిపి అంటారండి? మూడు కలిపి. 3 కలిపి అయితే 83 ముందు 3 కలిపి. ఓకే. 3 అంటే పడమటపాలెం, తూర్పుపాలెం, కేసనపల్లి 3 కలిపి ఒకటే పంచాయతీ. ఓకేనండి. ఇది 83 ముందండి. ఓకేనండి. 83 ముందు తర్వాత 3 పాలెల కింద ఎడగొట్టి 3 పంచాయతీలు చేయాలి. ఎందుకంటారు సార్? జనాభా ఎక్కువ పెరగడం, మెయిన్ పంచాయతీ అండి. ఇది కేసనపల్లి మెయిన్ పంచాయతీ. తూర్పుపాలెం ఒక పంచాయతీ. కేసనపల్లి అండి. కేసనపల్లి తూర్పుపాలెం ఉంటారు, అది కేసనపల్లి పడవడపాలెం ఉంటారు. ఇది పడవడపాలెం, తూర్పుపాలెం, ఇంక 3 కలిపి ఒకటి మాట. గొల్లపాలెం కూడా ఇందులో ఉండదండి. గొల్లపాలెం కూడా గొల్లపాలెం, తూర్పుపాలెం, కేసనపల్లి, పడవడపాలెం 4 కలిపి ఒక పంచాయతీ. ఓకే సార్. అయినా 3 పంచాయతీలు కొట్టి
ఈ కేసనపల్లి ఏంటి సార్ ప్రధానంగా వ్యవసాయం అంటారండి? వ్యవసాయం వంతులు లేకపోతే నీ ఊరు వస్తాను కూడా లేదు. ఎక్కడికి మలికిపురం తీసుకెళ్ళాలంటే ఏదో ఒక చివరిన ఒక ఊరిది. ఏ ఊర్లో సార్ అది? ఒకప్పుడు ఈ గ్రామానికి వంతెన సరైన సదుపాయాలు ఉండేవి కాదంట యనుమల బాపిరాజు గారు. ఇప్పుడు మనం మాట్లాడిన వారి తాతయ్య గారు ఈ గ్రామానికి వంతెనను కొన్ని సదుపాయాలను తీసుకొచ్చి బయట ప్రపంచంలోకి ఈ గ్రామాన్ని తీసుకువెళ్లారంట. యనుమల బాపిరాజు గారు అప్పుడు ఇందాక వాళ్ళు చెప్పినట్టుగా వీటికి ముందున్న గ్రామాల కరెంట్ లేకపోయినా సరే ఈ ఊరి దాకా ఆయన కరెంట్ తీసుకురావడం ఏంటి, ఈ గ్రామం ఈ విధంగా ఉండడానికి అప్పట్లో ఆయన చాలా పనులు అయితే చేశారంట. మనం ఒకసారి ఆయన స్టాచ్యూ ఈ గ్రామస్తులు అందరూ కలిపి ఇక్కడ పెట్టుకున్నారు. ఒకసారి మనం ఆ స్టాచ్యూ అయితే చూడొచ్చు. ఈ గ్రామంలో కొబ్బరి చెట్లతో పాటు ప్రతి వీధిలో కూడా పెంకుటిల్లు ఈ విధంగానే కనిపిస్తాయి. మనం ఒక వీధిని ఇప్పుడు చూసాం కదా, ఆ ఒక్క వీధి అనే కాదు ప్రతి వీధి కూడా ఈ గ్రామంలో ఈ విధంగానే ఉంటుంది. కేసనపల్లిలో కొంచెం ఎదరికి ఈ వీధిలో అయితే కొన్ని మండువాలోగిలు కనిపిస్తున్నాయి. దీనికి ముందు వీధిలో అయితే మామూలు పెంకుటిల్లు కనిపించినాయి. ఈ రెండు మండువాలోగిలు ఒకసారి ఫ్రంట్ ఇల్లు అయితే ఇక్కడ ఉంది. ఒకసారి బయట నుంచి చూద్దాం ఇల్లు ఎలా ఉందో. ఇది చూసిన తర్వాత ఇంక ఇల్లు ఉంది, అది కూడా చూద్దాం. ఇంకొంచెం ముందుకు వస్తే ఇది ఒక మండువా ఉంది. ఈ మండువా వచ్చి అడబాలదంట. ఒకసారి చూద్దాం లోనికి వెళ్ళి.
ఇది హాల్ అంటారండి ఇది? చల్లగా ఉందండి శుభ్రంగా. ఆ, మరి తాటిపట్లు అయితే తర్వాత ఏం అంటారండి ఇవి? సరం చేశారు సార్. ఇంకోటి మీ ఊర్లో ప్రతి సంక్రాంతికి ఎక్కువ ప్రోగ్రామ్స్ పెడతారు ఏంటండి? అంటే మొత్తం చుట్టుపక్కల వాళ్ళందరూ కేసనపల్లి అని సాయంత్రం అయ్యేసరికి ఇటు వచ్చేస్తూ ఉంటారండి. ఏదో మంచి ప్రోగ్రామ్స్ పెట్టుకుంటూ ఉంటారు అన్నమాట. ఇంకా 3 రోజులు కూడా ఎవరింటికి వచ్చినా కూడా వెస్ట్ ఈస్ట్ గోదావరి వాళ్ళందరూ ఈ కేసనపల్లి వచ్చేస్తారండి. అదొక మంచి ఆనవాయితీ అండి మీ ఊరు. ఇది హాల్ అండి ఇది? ఇది మండువా? ఓకే ఓకే, చాలా పెద్దదండి మండువా. స్తంభాలు కూడా బాగున్నాయి. అంతా మట్టితో కట్టింది అంటారండి పూర్తిగానే? పూర్తిగా మట్టి. ఎన్ని గదులు ఉంటాయంటారు సార్ ఇది? ఓకే, ఇది ఒకసారి అంటారు ఇది? అదే టైప్. వాటర్ ఏమైనా మిద్దె ఏమి లేదు, వాటర్ అయితే దిగుతుంది అంటారండి? క్లియర్గా వెళ్ళిపోద్ది బయటికి. పల్లి 3 అండి. ఇంకెవరిదండి? అది అడబాలోళ్ళే. అది మీకు ముందున్న ఇల్లు కూడా అడబాలోళ్ళది, ఇది ఒక అడబాలోళ్ళది. ఇంక ఈ ఊర్లో ఇంక అన్నీ తీస్తారు, ఇంక అన్ని డాబాలు అయిపోయినాయి ఈ కేసనపల్లికి. తూర్పుపాలెం అయితే అడబాలోళ్ళు, ఆలయ కూడా అడబాలోళ్ళు. ఇంకా ఈ ఊర్లో కలిపి ఉన్న ఊరు ఇంకోటి ఏదో చెప్పారండి, గోడపల్లి దీంట్లోకి వస్తుందండి. అది వేరేమో. గోడపల్లి వేరే అనుకుంటానండి. ఓకే ఓకే. తూర్పుపాలెం మీది, కేసనపల్లి ఇస్తారు సార్. ఇప్పట్లో వ్యవసాయమే అంటే, వ్యవసాయం అంటే కొబ్బరికాయ అంటారు ఎక్కువ. సరువు తోటలోని కొబ్బరి తోట. ఇంకా ఈ ఒరేమో ఉండదు, ఇటు తక్కువ ఒరేమో ఉండదు. ఇంకా దగ్గర అంటే మలికిపురంలో దాటుకుంటూ వెళ్ళిపోతారు. ఓకే సార్, ఇవన్నీ ఒకసారి చూస్తాం. కొబ్బరి తోట మధ్యలో ఏ ఇల్లు చూసినా చాలా అందంగానే కనిపిస్తుంది. అయితే ఈ గ్రామంలో కొబ్బరి ఒకప్పుడు ఇంకా బాగా పండేదంట. ఉప్పు నీరు బాగా ఎక్కువ రావడంతో కొబ్బరి తోటలు కాయడం అయితే కొంచెం తగ్గాయంట. అలాగే మనకి రైట్ సైడ్ లో కనిపిస్తున్న మామిడి చెట్టును ఒకసారి చూడొచ్చు. చెట్టు నిండా కాయలే కనిపిస్తున్నాయి. ఇంతకు ముందు ఇంకా ఎక్కువ కాసేదంట ఈ చెట్టు. దీనికి కూడా ఉప్పు నీరు ఎక్కువ తగలడంతో కాయ సైజు తగ్గిపోయి ఈ విధంగా అయితే చిన్న చిన్న కాయల కింద కాస్తుందంట.
మన వెనకాల ఈ కొబ్బరి తోట చూస్తున్నాం కదా, ఈ విధంగా మొత్తం 300 ఎకరాల దాకా పాడైపోయిందంట. మనం ఇక్కడ ఒక పెద్ద ఆయన ఉన్నారు, ఆయన కూడా అడిగిన ఈ విషయం గురించి. ఆయనది 7-8 ఎకరాలు పోయిందంట. అంటే ప్రాపర్ ప్లానింగ్ లేక ఎందుకు తవ్వారన్నది తెలియదు. ఆ కాలువ అయితే మట్టికి ఉప్పునీటి కాలువ అది. ఆ తవ్విన తర్వాత మట్టి అయితే కొంతమంది చదురుకోవడం, కొంతమంది అమ్ముకోవడం, మొత్తం మట్టి అయితే లేదు. దానివల్ల 300 ఎకరాలు పోయింది. ఇంకా మళ్ళీ సరి చేద్దామన్నా అది అవ్వదు. ఆయన అడిగిదాం ఒకసారి ఈ విషయం అయితే. మీది మాది వచ్చే 4 అందములు. మాది ఓ ప్లాట్ 7 ఎకరాలు. 7 ఎకరాలు. ఓ ప్లాట్ ఎకరం, ఓ ప్లాట్ 2 ఎకరాలు. ఇంకా కాయలు కాయట్లేదు. ఈ 10 ఎకరాలు చెప్తాను కానీ మొత్తం అంతా కొత్త 20,000 కొబ్బరికి 15,000 కొబ్బరికి వచ్చేది. ఇవాళ 4-5కి వస్తే 4-5 కొబ్బరి రాలేదు. అసలు మరి అసలు అది ఉప్పు నీటి కాలువ మరి ఎందుకు తవ్వారంటారు సార్? అసలు అది ఓయిన్ చేసే వాళ్ళు కూడా నీరు ఎక్కువ ఉత్పత్తి అయిపోయిందేమో అనుకుంటున్నాం. అంతేనంటారా? 2 దాన్ని తగ్గట్టు పాచిల భూమిలో బిజ్జి కడతారు. ఆ సప్ప నీరు రాకుండా గొట్లు వేసారు. ఈ ఉప్పు నీరు ఎక్కువ ఇష్ట నీరు కింద సప్లై అయిపోయింది. ఇది వరకు ఇలాంటి రోజులు ఉప్పు నీరు వచ్చిందండి. ఉప్పు నీరు వచ్చి చెట్లు బాగా కాస్తాయని లెక్కేసేవారు. అది ఉప్పు నీరు కింద అయితే ఇష్ట నీరు కింద అయిపోయింది. ఉప్పు అయితే కొంచెం కొబ్బరి చెట్లు పర్లేదు. ఉప్పు అయితే మరి బోలు కాయ కాసి బోలు గెల కాసి అలాంటిది కాలమానం ఉన్నారు కల మారి. ఓకే ఓకే సరే. ప్రతి రైతులు ఉన్నారు ఉంటాం. ఇక్కడ సర్పంచ్లు 2-3 అందరూ నాయకులు. బిల్డింగ్ 2 ఆ బొమ్మని చూసారా? ఆయనతో కూడా మాట్లాడేమండి. తండ్రి వచ్చిన తర్వాత ఈ ఊరు ఇలాగా సప్లై అయింది. లేకపోతే ముందు లేదంటే వంతులన్నీ ఆయన ఇచ్చారంట కదండి. బిజ్జీలు ఏంటి, సొసైటీలు ఏంటి, బ్యాంకులు ఏంటి, అన్ని ఆయన తీసుకొచ్చారు మీ ఊరికి. సొసైటీ ఇదేంటి, బాబురాజు గారు బాబురాజు లైబ్రరీ సెంటర్ ఏంటి, అన్ని కూడా అప్పుడు. లేకపోతే నావదాటి నడిచెళ్ళేవారు. పెళ్లి లేకపోవరా ముందు పెళ్లి బళ్ళు ఉన్న వాళ్ళు బళ్ళు కట్టుకెళ్ళి అప్పుడు రకం. ఈయన తీసుకొచ్చిన తర్వాత మీ ఊరు ఎంత కొంచెం డెవలప్ అయింది. డెవలప్ అయింది. ఆయన తగ్గిన తర్వాత ఇంకా దాన్ని ఎవరికైనా నాయకుడు కానీ ఇంక డెవలప్ అవ్వడం లేదండి. ఓకే థ్యాంక్స్ అండి. మామూలు అండి. తర్వాత అండి దీన్ని పునః పెంచండి, మళ్ళీ డాబా మేడ కింద తయారు చేసామాట. మీరు ఇలా చేయించారు. కూడా పాతయ్య తాతయ్య గారు ఉన్నప్పుడే కొనారండి. మీ తాతయ్య గారు వచ్చి కట్టించి ఇచ్చారు మీకు. అంటే ఎన్ని మోడల్ గా ఉన్నాయి, ఏం చేసేవారంటారు సార్ మీ తాతయ్య? మా తాతయ్య గారు వ్యవసాయం అండి. ఓకే సార్. ఇల్లు కూడా ఇల్లు కూడా బాగున్నాయి సార్. ఎంత కొబ్బరి తోటలో
నెక్స్ట్ ఏంటంటే ఇక్కడ ఎక్కువ నేల బావులు ఎక్కువ ఉంటాయంట కదా సార్, ఎందుకంటే? అప్పుడండి నీళ్ళకి ఇబ్బంది వచ్చేసండి. ఓకే ఓకే. కొబ్బరి మొక్కలకి వాటికండి నీళ్ళ బుడ్లతో జారేసేవారండి. అందులో తోడుకుని తోడుకునండి నీళ్ళ బావులు. ఓకే. మోటార్లో చేసినవి కదండి, మారిపోయింది టెక్నిక్. అప్పుడు చేసే వాళ్ళు కూడా లేరులేండి, మనుషులు కూడా లేరులేండి ఇప్పుడు. అవి కూడా లేకపోతే వ్యవసాయం కూడా చేయాలి. నీళ్ళ కుంట్లు అలాగ ఉన్నాయండి, కప్పటి లేదండి. ఓకే, నీళ్ళ కుంట్లు అలాగ ఉన్నాయండి. ఓకే సార్, ఓకే. ఈ చైర్స్ అన్ని కూడా అప్పుడే అంటారు సార్ ఇవి? ఈ మధ్యన చేయించినాయండి. ఈ మధ్యన అంటే మోడల్ ఇప్పుడు చూడలేదు సార్. ఇది మాదండి పుట్టవరం, మా నూరండి. మా తాతగారు మా అమ్మగారు పెంచుకున్నారండి. మా తాతయ్య గారు, ఓకే, మా అమ్మగారిని పెంచుకున్నారండి. మాది మూరండి. ఆకుల రామయ్య గారు అండి మా తాతయ్య గారు. ఓకే ఓకే. మా నాన్నగారు 5 గ్రాముల తమ్ముళ్ళు అండి. ఓకే ఓకే. మా నాన్నగారిని ఇక్కడ వచ్చారు, తీసుకొచ్చారు. ఓకే ఓకే. ఇక్కడ పోయండి ఈ మూడు అక్కడ సోఫాలు అయ్యి మా అమ్మగారు చేయించుకున్నాయండి. అవి మీరు తెచ్చుకున్నారు అనమాట. ఓకే, అంటే అప్పుడు చేసినవి, ఇప్పుడు మీరు తెచ్చిన మీరు వాడుకుంటున్నారు. ఓకే సార్, ఇది హాలు, వెనకాలంతా కిచెన్. ఇది హాల్ ఒకటి చూద్దాం. ముగ్గురు అన్నదమ్ములు అండి మేము. అంటే ఇది థియేటర్ కూడా సేమ్ ఇదే మోడల్ అంతే అండి. ముగ్గురు అన్నదమ్ములు అండి. ఓకే. అతనండి పెద్ద అతనండి, అమ్మ పెద్ద అండి. 2 స్వర్గస్థులు అయిపోయారండి. 3 అండి. 3 అండి. మా ఇద్దరు అక్కలండి. ఓకేనండి. 3 అండి. మీరు వ్యవసాయం చేస్తారు? నేను వ్యవసాయం అండి. అంటే ఇంకెక్కడంతా మెరక వ్యవసాయం ఏమోనండి, కొబ్బరి చెట్లు, మెరకమాను, ఇటు మిరపకాయలు ఉందండి. ఇటు వ్యవసాయం అండి. ఇటు అంతా సరి తోట, కొబ్బరి తోట, జీడి తోట, అంతే. ఇంకా ఉంటాయండి జీడి తోటలు అవి ఉంటాయండి. ఇంకా సముద్రం కొంచెం ఎదరికెళ్తే సముద్రం అండి. ఓకే. ఇల్లు కూడా మంచి చెట్లు అన్ని నీట్ గా వేసుకున్నారు సార్. ఇదండి కట్టకట్టాలండి. ఈ టేబుల్ 2 అనే ఉంటారండి. ఈ టేబుల్ నేను ఉంటాను, మీరు ఉంటారు. ఇది కూడా ఇది కిచెన్ అన్నమాట. ఇది కిచెన్ అండి, పెంకిటిల్తో ఉంది. ఇటు అన్నయ్య గారు ఉంటారండి, ఈ టేబుల్ నేను ఉంటాను. ఓకే ఓకే. ఈ టేబుల్ ఒక గది అండి, ఆ టేబుల్ ఒక గది. ఓకే. ఇది అంటే ఓపెన్ ప్లేస్ అండి. ఈ మామిడి చెట్లు అవి ఇలా చాలా బాగున్నాయండి. ఏం చెట్లు అంటారండి ఇవి? ఇది ఆకాయ చెట్టు అండి, ఆకాయ పెట్టుకోవచ్చు. అది రసాలండి, అది రసాలు. ఇది ఏమన్నా కూరకాయ పెట్టుకోవచ్చు అంటే మనకి ఏ రకమైన ఫ్రూట్స్ అవసరం అవుతే అలాంటివన్నీ వేసుకున్నారు అనమాట. ఇదేమో పచ్చడికి అండి. ఇది బంగినపల్లి అండి, ఇది బంగినపల్లి. అదండి అమ్మవాళ్ళదండి. ఇదేమో పచ్చడి పెట్టుకోవచ్చండి. ఇది రసాలండి, ఇది రసాలు. ఇదండి బంగినపల్లి, ఇది బంగినపల్లి. ఇంకంతా మామిడికాయల సీజన్ వచ్చిందంటే పచ్చడి తినడానికి అన్నిటికి మీ తోటలో మీకు సరిపోతాయి. ఓకే, బాగుందండి సార్ ఇల్లు అంతా. ఇంకా దగ్గరలో టౌన్ అంటే మీరు ఎక్కడికి వెళ్ళాల్సి వస్తుంది? మాకు టౌన్ అవుతే టౌన్ ఏం లేదండి, భీమవరం, పాలకొల్లు, నర్సాపురం అయ్యండి టౌన్. మల్కీపురం లోకల్ అయితే లోకల్ అండి. మళ్ళీ ఇటు వెళ్తే జగన్పేట బాగా దగ్గరండి మాకు. జగన్పేట మల్కీపురం మీద ఈజీ అండి. ఇలాగ ములిపల్లి, గొడపల్లి మీద వెళ్తే జగన్పేట అది కూర్చున్నట్టు ఉంటదండి. ఓకే సార్, ఓకే. సరే, థ్యాంక్స్ అండి, మంచి ఇన్ఫర్మేషన్ ఇచ్చారు. వచ్చిన వాళ్ళు ప్రతి వాళ్ళు కూడా ఏదో ఒక రోజు కేసనపల్లి వచ్చి వెళ్తారండి. ఆ 3 రోజులు అంత ప్రోగ్రామ్స్ ఇక్కడ బాగుంటాయని చెప్పి అందరూ చెప్తా ఉంటారు. బాగుంటది. అంత బాగా చేర్పించడానికి కారణం ఏంటంటారు సార్?
సంక్రాంతి అంతే కదండి, అదే అదే సంక్రాంతి అంటే ఎక్కువ కోడి పందాలు చోట ఫేమస్ ఇవి అంటారు, ఎక్కువ డాన్సింగ్ ప్రోగ్రామ్స్ ఎక్కువ ఇక్కడ ఉంటాయి అన్నమాట. డాన్సింగ్ బ్రాండ్ లేవు ఆర్కెస్ట్రా బాగుంటుంది. బాగుంటదండి. ఆయన అందరూ కూడా వచ్చి బాగా జరిపిస్తారు నైట్ టైం. ఇక్కడే కదండి, చుట్టుపక్కలంతా కూడా ఉంటది. జర్నీ చేస్తే చూసుకుంటే వెళ్ళిపోవడం. ఆ టైంలో జరిగే ప్రోగ్రామ్స్ ఇదే ప్లేస్ కదండి, ఇక్కడే జరుగుతాయి. ఇంకా ఖాళీ ఉండదు ఆ 3 రోజులు, ఇటుకి 3 రోజులు ఖాళీ ఉండదు. లోపల ఇంకా దాంది వేయండి, ఇంకా అంతే ఎక్కడ ఉంటే అక్కడ ఈ ఊరంతా. ఇంకా నైట్ టైం కూడా ఖాళీ ఉండదు మీ ఊరు. ఓకే, థ్యాంక్స్ సార్. ఈ గ్రామమే ఇంత అందంగా ప్రకృతి ఒడిలో ఉన్నట్టు ఉంది అనుకుంటే, సముద్రం దగ్గర వరకు వెళ్ళే దారిలో చాలా అందమైన ఇళ్ళు అయితే కనిపిస్తూ ఉంటాయి. సముద్రం దగ్గరికి వెళ్ళే దారి కూడా ఇంకా ఆహ్లాదంగా అయితే కనిపిస్తూ ఉంటుంది. ఇంచుమించు సముద్రానికి దగ్గర వరకు కూడా ఎంతో అందమైన ఇళ్ళు అయితే మనం ఈ గ్రామంలో చూడొచ్చు. అంతేకాకుండా ఇక్కడ సర్వి తోటలు ఎక్కువ పండడం వల్ల వెళ్ళే దారి మొత్తం ఆ తోటలతో నిండిపోయి అటు ఇటు కనిపిస్తూ ఉంటాయి.
మనకు వచ్చేసరికి సముద్రం సౌండ్ అయితే ఇక్కడ వరకు వినిపిస్తుంది. మన వెనకాల ఒక బావి అయితే కనిపిస్తుంది కదా. ఒకప్పుడు అంటే కరెంట్ లేనప్పుడు, ఈ జనరేటర్స్ లేనప్పుడు ఈ నేల బావులతో వచ్చే నీరుని తోడుకుని ఇక్కడ ఉన్న కొబ్బరి చెట్లు అన్నిటికి తీసుకెళ్ళి వేసేవారంట. ప్రస్తుతం అన్నీ వచ్చేసినాయి కదా, ఈ నేల బావులు అయితే పాడైపోయినాయి. ఒకసారి అయితే వీటిని చూద్దాం. మనం ఎప్పుడైనా సముద్రం చూడడానికి ప్రయాణం అయితే సముద్రం చూడడానికి ముందు సముద్రం దగ్గరికి వస్తున్నప్పుడు ఆ ఫీలింగ్ అయితే చాలా బాగుంటుంది. ఏదో తెలియని అనుభూతిని పొందుతాం. ఇప్పుడు మనకి చాలా దగ్గర పడుతుంది సముద్రం. బాగా ఎక్కువ ఫ్లోటింగ్ లా ఉంది ఇక్కడ. మీరు స్నానం చేస్తారంటారు దిగి? ఈ లోకల్ వాళ్ళు వస్తారేమో ఇక్కడికి. ఏదో చాలా అంటే చాలా డౌన్ లో ఉంది దీనికన్నా. లొకేషన్ బట్టి చాలా బాగుందండి. వచ్చి లొకేషన్ గానీ. అండమాన్ అంటే మీది ఓన్ ఊరు ఇదేనా అంటారండి? ఓకే, అండమాన్ లో సెటిల్ అయ్యారు అనమాట. ఇప్పుడు సరదాగా వెకేషనల్. ఓకే, ఎన్ని రోజులు ఉంటారు మళ్ళీ? 10 days ఉండి అన్ని చూసుకుని వెళ్తారు అనమాట. ఓకే, ఎక్కడ బాగుంది సార్? అండమాన్ బాగుంది, ఇక్కడ బాగుందా? ఓకే ఓకే ఓకే. ఏం చేస్తారు సార్ అక్కడ? టైలరింగ్. ఎలాగే ఉంటది సార్ మనలాగా అక్కడ? ఏమన్నా క్లైమేట్ అది బాగుంటది. ఇది చూసాం కదా, ఈ బీచ్ వచ్చేసరికి అంటే పెద్దగా ఎవరు లేరు, లోకల్ గా ఉన్న వాళ్ళు వస్తారేమో. ఈ వచ్చే దారి అయితే చాలా బాగుంది. అయితే మరి చూడడానికి అయితే ఫ్లోటింగ్ ఎక్కువలా ఉంటుంది. మామూలుగా అంతర్వేదిలో ఉన్నంత స్లోగా లేదు ఇక్కడ. వెళ్ళలేదు. ఓకే, ఇంకా చాలా మంది వస్తారని విన్నాను అలాగా. ఓకే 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 సార్, థ్యాంక్స్ సార్, మంచి ఇన్ఫర్మేషన్. ఇదండి కేసనపల్లి గ్రామం గురించిన వీడియో అయితే. ఈ వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి.